নমস্কার বন্ধুরা, প্রথমে আমার ইউটিউব চ্যানেল থেকে সবাইকে স্বাগত জানাচ্ছি। বন্ধুরা, আজ আমি আমার আনন্দের মুহূর্তটুকু আপনাদের সাথে শেয়ার করব বলে আজকের এই ভিডিওটি। এটি হলো একটি গল্প সংকলন, ছোট গল্প সংকলন, নাম হচ্ছে বিষ্ণুপ্রিয়া মণিপুরীর হুরু য়ারি, মানে বিষ্ণুপ্রিয়া মণিপুরীর ছোট গল্প। এখানে টোটাল রয়েছেন কবি সাহিত্যিক 45 জন, তার মধ্যে আমি একজন। আর এখানে অনেক গুণীভাজন, গুণী লেখক, সাহিত্যিক, সবার থেকে আমি অনেক নগণ্য, কিন্তু এখানে আমার গল্পটি এই বইয়ের পাতায় পাঁচটি পাতা দখল করেছে, সেটাই আমি অনেক আনন্দ ও আপ্লুত। কারণ এখানে যারা যারা লিখেছেন তারা মহান ব্যক্তি, অনেক গুণী জ্ঞানী, কিন্তু লেখাটা আমার অনেক বড়, সব থেকে আমার গল্পটা বড়। তাই এখানে এই বইয়ের পাতার পেজে আমার পাঁচটি পেজ, টোটাল 10, সংখ্যা 10, মানে উভয় দিকে, পাতার দুই দিকে করে 10টি পাতা, পাঁচটি পাতা স্থান দখল করেছে আমার গল্পটি। সেই জন্য আমি অনেক আনন্দ ও আপ্লুত। আশা করি সবাই আমার গল্পটি পড়ে অনেক ইন্সপায়ার হবে। আর তো আপনাদের সাথে শেয়ার করেছি, এটি আমাদের সাহিত্যের ভাণ্ডার ভরপুর হবে এই ছোটো গল্প দিয়ে। ঠিক আছে বন্ধুরা, আর আপনাদেরকে জানালাম। এখন আমি আমাদের সেই সমাজপ্রেমীদের এই খুশির খবরটা জানাবো এখন। গিরিগিথানি, আমার বিষ্ণুপ্রিয়া মণিপুরীর সাহিত্যর ভাণ্ডারগো চাংখল করানিকা 45গো কবি সাহিত্যিক জ্ঞানী গুণী তানুর হাব্বির পাংলাকে এরে বিষ্ণুপ্রিয়া মণিপুরীর হুরু য়ারি ছোট গল্পহান, মানে হুরকাং গল্প সংকলন এহান ফঙসেতা গিরিগিথানি। এপেইত মা আমারতা আসাম বারো ত্রিপুরার লেখক বারো লেখিকা তিলয়া লেরিক এহান ফংকরানি অসে। গিরিগিথানি, আশা করুরি হাবিয়ে লেরিক এহানরে লদিয়া পাকরে দিয়া আমার সাহিত্য ভাণ্ডারগো আরাকউ মুঙেদে আগুয়াক, আগবাড়ক, কিরকিরকাক, এহানরে নিঙে থইয়া এ লেরিক এহান হাবিয়ে লদিয়া পাকরে দিলে, এতা পারা 45গো কবি সাহিত্যিকর যে মুরর গাম মাটিত পড়েছে, এহান সার্থক অইতই বুলিয়া মি নিংকরুরি। ঔহানে গিরিগিথানি, এহান হাবিয়ে চাদিক, লদিক, লইয়া এহানর ভিতরে কিতা কিতা, 45গর মুরলো ফঙসে লেরিকহান, বহুত হবা হবা য়ারি আছে, এহানর ভিতরে ইয়ামপারা হারপিনতাও আছে। আমার হয়তো অনেক লেখক রাজার গাংলো লেখেছি, মাদই গাংলো লেখেছি। জবর নুঙি লাগের হুনতে, নুংশিপা আছে অসারে লেরিক আহান। সেইতা গিরিগিথানি এপেই কামের হক, প্রভাস ক্রান্তি সিংহ, আসামরগো গিরক, কাকা গিরকতে ইয়ামপারা লেরিক ফংকরেসেগো, কাকা গিরকর লেরিক পাকরলে জবর নুঙি লাগেরগো। পাকরিয়া না লইয়াছে পেয়াও মানে খৌরাং উহান থারগো। এতে কামের হক বুলতেও হারপেক গিরিগিথানি। কর্ম করলে ফল পেয়ারতা। হানতে ঔসারে কামেইতার হক উতা কোনো দিন না মাঙর, বিনালে না মাঙর। হানতে কামের হক এহান পাকরলে নিশ্চয় গিরিগিথানি নুঙেই পেইতারাই। হানতে ঔসারে মি কতগরতা পেই তুলিয়া, মানে হাবিতা আকিবার হুনুয়া দিং। নাইলে মোর আজিকার এ হুরকাং ভিডিও করানির ইহান নাতে। যেপেই যেতা আছে, আশা, শ্রীকান্ত সিংহ, গিরক পাথারকান্দিরগো, বারো কলার জিন, জগৎমোহন সিংহ, খামতলর হজকারী ইন্দ্রকুমার সিংহ, এতা স্বর্গবাসী অসিতা গিরিগিথানি, তানুর লেখাতা আমি পাকরে দিলেহে, তানুর ঔ হিনপেয়া গেছিগা ঔ আহে নুহান। দৌ অয়াও দেখতাই, আমারে ভর দিতাই গিরিগিথানি। এতা পাকলে আমি ইয়ামপারা আহি মেলে পারতাঙাই, মি আশা করুরি। বারো বেতাল পঞ্চবিংশতি, ব্রজেন্দ্র কুমার সিংহ, এতা কি ডাঙর ডাঙর কবি, মহান কবি। এতা আমার সমাজর নায়ক আকি গিরিগিথানি। তে গিরিগিথানি এপে এসারে আছে আর কি, যেমন সেং সেঙর খেরিগো। আমার আগেকার ওয়াহিতা আমারতা প্রায় মাঙইয়া গেছেগা, সেং সেঙর খেরিগো ও কিগো। সেং সেংতা আমার পিতার একটা আছে, এতা মাঝে আমি দিতাই পেয়ার আর কি। সেং সেং একটা আছে, পিতারে একটা আছে। সেং সেঙর কলগ গজত পলে সেরেং করে, পিতারেও মাটি সেরেং না করে। কিন্তু সেং সেঙর খেরিগো পাকলে হারপানি নাই। এগো হয়তো ওগর, সেং সেঙর খেরিগো বুতা, যেগর মনহান একদম সাফা, একদম ইদুম দোয়া। হয়তো ঔসারে য়ারি হালো থা থাইব, মিও না পাকরেসু, পাকরিয়া হারপেইতৌ। আনতে সেং সেঙর খেরিগো, বিমল সিংহ, জিলক, মথুরা সিংহ। দে, এতাই মে পাকলে গিয়া হারপানি গিরিগিথানি, এপেই বহুত আমারতা ইয়ামপারা হারপানিতা আছে। জিলক, অজা বাবুলোক, শ্যামানন্দ সিংহ, জগন্নাথ, ফাটকগ, কাটাতারর গাঠিনী অনুকূল সিংহ, ফাটকগ, শ্যামসখী সিংহ, শ্যামাসখী, টেইপাং, জ্যোতিপ্রকাশ সিংহ। এছাড়া গিরিগিথানি বিভিন্ন আমার কবি, সাহিত্যিক, লেখকে লেখিয়া গেছে, যেমন টেইপাং জ্যোতিপ্রকাশ সিংহ, দাপা দিল লক্ষ্মীন্দ্র সিংহ, মাটির সংসার সুরেন্দ্র কুমার সিংহ, দাও শ্রীকান্ত সিংহ, রাধা সেনার জিনা সুদৈন্য সিংহ, কামির হক প্রভাসকান্তি সিংহ, সমাজপতি কন্নুং চাউয়া রসময় সিংহ, পঙিতল বিজয় কুমার সিংহ, এ আমার বিজয় কুমার দার গিরক বছরহান নাচে দৌল। তে এছাড়া আমার সমাজর কা বুলিয়া তানু জবর হবা হবা য়ারি পরি তুলে দিয়া গেছিগা। এতা আমি পাকলে তানু সার্থক অইতাই, তানু লেখেছি কলমও সার্থক অইতই। এহানরে নিঙে থইয়া আমি এরে বিষ্ণুপ্রিয়া মণিপুরী হুরু য়ারি লেরিক এহান হাবিগে লদিক। বারো পাকরি গিরিগিথানি, আরাকউ আছে ইঞ্জন সেনা আলয়া নাহিল, হুনার কাঠি চুরি। এতার ভিতরে অনেক য়ারি আছে তা। আমি যেবাকা এরে টাইটেল এহানর লগে আমি যেমন গল্পহানর নামকরণহানর গজে আমি য়ারি হারপা পারতাঙাই। তে সারে মেস্তরির ধজর মরণ, ফয়দা, ফয়দাতে হারপা অনা গিরিগিথানি। যেমন কোনো কাম আহান করিয়া সাকসেস নাইলে ফয়দা নাই বুলিয়ার। বা ফয়দা হিন্দিলো ফায়দাও মাত্তারা। ফায়দা মানে লাভ নেই। হ্যাঁ, বা ফায়দা নেই মানে লাভ নাই। ঠিক ঔসারে ফয়দা করানি, ফয়দা মানে মি মে হারপাসুহান যেমন কোনো যেমন বিজনেস আহান করিয়া ফায়দা করি, ফয়দা আহান করি কে, কতগই মিলে আমি এসারে আহান করলে তে ফয়দা অইতই। এরে সারে শব্দলো হয়তো থাইব। এসারে অনেক ইয়ে আছে, পে নুঙেই লাগের, মন প্রতিম সিংহ, মধুয়া পল্লী করুণাময় সিংহ, শিবেই প্রভাত সিংহ, দোলাফুল চন্দ্রকান্ত সিংহ, নানা থৈবি নিরঞ্জিত সিংহ, আমুসেনার লেইমুং মলয় সিংহ, বানানুংশির বেড়া গাঁথুনি রবিকান্ত সিংহ, অন্থকপাহান আশুকান্তি সিংহ, জোনাকি, জানুকি সমর সিংহ, য়ারিহানর নাং দেনা একরের আমেরিকা, শুভাশিস সিংহ বাংলাদেশ, এলিয়েন সন্তোষ সিংহ, নিংসিংহর দুঃখ শশীকান্ত সিংহ, গাটাহানর য়ারিহান অঞ্জন সিংহ, সেকেন্ড ইনিংসহান কাঞ্চনবরণ সিংহ, হেইরাপ মিঙাল পহলি মুখার্জি, স্বর্গবাসী বাপকর তুলদেহা কবিতা সিংহ, কার্তিকর মন বিপ্লব সিংহ। এসারে হাব্বি 45গো কবি সাহিত্যিকর হুরু গল্প উতা লেরিক এহানাত ফামপাসে গিরিগিথানি। তে এহান হাব্বিয়ে লদিয়া পাকরাইলে সার্থক অইতই মনে করুরি। আমার ভাষা ওয়াহিও, 45গো কবি সাহিত্যিকর ওয়াহি নিশ্চয়ই আলাদা অইতই, তিল নাইতই আগরতাগই। হানতে আমি ইয়ামপারা ব্রেইনর, তা ব্রেইন আগত বরিলে কতি চালাক অইতাঙাই, কতি মুঙেদে আগবাড়তে নুঙেই অইতই গিরিগিথানি। ঔহানরকা এহান হাব্বিরে লদেনারকা হেইচা থাইল। ধন্যবাদ। হাব্বিয়ে হবাইয়া থাই, সুস্থ ইয়া থাই গিরিগিথানি। নমস্কার।